春日福微喺邊度？呢度有山川嘅靈秀與海洋嘅豐饒。今日讓我哋一齊探索福建嘅山珍海味啦！海味美食福州佛跳牆、肉煙、荔枝肉、溜化魚丸。廈門沙茶麵、花生湯、同安風肉、鼓浪嶼餡餅。漳州四果湯、五香卷、蝦麵、貓仔粥、白水貢糖。泉州潤餅、麵線糊、薑母鴨、海棘煎、炸草肉、燒肉嘅。莆田荔枝、興化粉、雞肉。寧德福鼎白茶、脊榮牛肉丸、雞粥烏米飯、福鼎肉片。平潭海奇餅、時來運轉、天長地久、八珍炒糕、筆架。山珍美食三名健寧蓮子、泥金粉、永安膠條、扁肉。南平武夷嘅茶、紫溪粉、建構光餅、順昌灌蛋、分鵝、龍金白斬河田嘅地瓜乾、九門頭、破雞鍋。道道有風味，口口係福味，品山海滋味，感受最地道嘅福建福氣。